హాయ్ ఫ్రెండ్స్, మెషిన్కి ఇలాంటి లిక్విడ్స్ యూస్ చేస్తూ ఉంటాం కదా. ఇలాంటి లిక్విడ్స్ మామూలుగా బాటిల్ చివరి వరకు వచ్చేసినప్పుడు మనకి లిక్విడ్ అంతా దాంట్లో ఉండిపోతుంది. మనం వేసేటప్పుడు మంతంతా వేసుకునేటప్పుడు బయట కూడా చిన్న చిన్న డ్రాప్స్ పడి ఇలా బంకగా జిడ్డుగా ఉన్నట్టు ఉంటాయి. అండ్ ఈ లిక్విడ్ కూడా వేస్ట్ చేయకుండా ఎలా క్లీన్ చేసుకోవాలో చూపిస్తాను. ఇక్కడ నేను మెషిన్ వేసేటప్పుడు కొంచెం బట్టలు ఉన్నప్పుడు ఇలా వేసేస్తాను. వేసి మనం మెషిన్ మొత్తం అంటే మనకి ప్రాసెస్ వాష్ అంతా అయిపోయేటప్పటికి బాటిల్ నీట్గా క్లీన్ అయిపోతుంది. అండ్ లిక్విడ్ కూడా వేస్ట్ అవ్వకుండా ఉంటుంది. మీకు బాటిల్ కొంచెం కూడా బ్రేకేజ్ ఉండదు, చక్కగా వచ్చేస్తుంది, నీట్గా క్లీన్ అయ్యి వచ్చేస్తుంది. అండ్ డ్రైగా కూడా అయిపోతుంది. చూడండి, ఇలా మనం రీఫిల్ ప్యాక్స్ తెచ్చుకున్నప్పుడు ఇలా ఫిల్ చేసేసుకున్నామంటే మళ్ళీ కొత్త బాటిల్ రెడీ అయిపోతుంది. మీకు ఈ టిప్ నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. థ్యాంక్ యూ.